ส้มกรบจมพิบสู้ประยมันตึงอจิตกรบจิตรับอ่านนั่งจิตสไนหาส้มสวากุมมาการวีดีโอบล็อกตีมุ้ยบอกเชมบัตเตะโต้จมวันนั่งดับน้าเตชชอได้เชมบัตบ้านตัดดอกประเทศมุ้ยได้เมียนแดนใดประกอบด้วยทอมจิตสวาบอมโปร่งอากาศที่ละอบริสุทธิ์ให้ไปชี้จุดปูปิงตัดดอกเสกได้สกสเพมโกนุเกนักเคินตัดดอกประเทศภูฏาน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 ជាប្រទេសមួយដែលមិនមានអ្នកទេសចរច្រើនទេបានទៅដល់ប្រទេសមួយហ្នឹងកុំថាឡើយបានទៅចន់ទឹកដីហ្នឹងសូម្បីតែឈ្មោះហ្នឹងក៏មិនមានអ្នកច្រើនប្រមាណទេដែលបានស្គាល់នេះគឺជាវត្ថុអនុស្សាវរីយ៍មួយដែលខ្ញុំបានមកពីប្រទេសភូតានប្រទេសភូតានត្រូវបានគេប្រសិទ្ធនាមថាជានគរហេមពៀនចុងក្រោយឬដែនដីនៃនគរីកូឡំតាមភាសារបស់អ្នកស្រុកនៅក្នុងទង់ជាតិរបស់ប្រទេសភូតានគឺមានរូបនគរីដូចដែលយើងបានឃើញនៅពេលនេះដោយសារมันមានជើងយន្តហោះត្រង់ពីភ្នំពេញយើងចាំបាច់ធ្វើដំណើរមកកាន់រាជធានីបាងកកជាមុនសិនមុននឹងធ្វើដំណើរបន្តតាមយន្តហោះពីបាងកកទៅកាន់ប្រទេសភូតានមួយនេះយើងបានមកដល់ប្រវៀនយន្តហោះអន្តរជាតិសវណ្ណភូមិនេះពេលល្ងាចទៅហើយហើយក៏បានសម្រេចចិត្តថារងចាំរហូតដល់ម៉ោងឡើងយន្តហោះតែម្ដងជើងយន្តហោះពីបាងកកទៅកាន់ប្រទេសភូតានគឺម៉ោង6ព្រឹកអញ្ចឹងហើយយើងក៏ស្វែងរកសន្តាគារនៅក្នុងប្រវៀនដើម្បីសម្រាកនៅពេលយប់នេះសោកស្ដាយគ្រប់សន្តាគារទាំងអស់គឺពេញមិនថាសន្តាគារតូចតូចបន្ទប់តូចតូចទេសំបីតែ Novo Hotel គឺពេញតែម្ដងដើម្បីមានបន្ទប់ឬដើម្បីមានកន្លែងសម្រាកពេលយើងរងចាំគឺចាំបាច់ត្រូវតែកក់ទុកជាមុនអញ្ចឹងហើយពួកយើងអត់មានជម្រើសអីក្រៅពីរកកន្លែងតម្រេតខ្លួននៅលើកៅអីរងចាំទៅរកមើលកន្លែងណាដែលស្ងាត់ស្ងាត់គឺយើងអាចទៅតម្រេតខ្លួននៅទីនោះបានយ៉ាងមិនដែរបាទអំស្រស់ស្រាយនេះទៅប្រយទៅបានដេកតែសម្រាប់កាយខាងពេលនេះវាប្រមាណ4ព្រឹកហើយយើងនាំគ្នាទៅកន្លែង check in តែម្ដងក្រុមហ៊ុនអាកាសចរដែលនាំយើងទៅកាន់នគរភូតានគឺហៅថា Druk Air ដែលជាក្រុមហ៊ុនអាកាសចរជាតិរបស់ប្រទេសភូតានតែម្ដងហើយពេលវេលានៃការហោះហើរគឺប្រមាណជាជាង3ម៉ោងមិត្តរួមដំណើរប្រាប់ថាទៅដល់ភូតានគឺឲ្យយើងសង្កេតមើលថាបើសិនជាមានឃើញភ្នំច្រើននៅជុំវិញហ្នឹងហើយមើលទៅប្រអួតហ្នឹងឃើញជួរភ្នំហេមពៀនគឺបានន័យថាយើងដល់កោដៅហើយផ្លូវរត់ឬក៏ runway គឺធ្វើឡើងនៅតាមចន្លោះចលងភ្នំតែម្ដងបើតាមព័ត៌មានដែលយើងទទួលបានមានអាកាសយានិកឬក៏អ្នកបើកបរជនហោះហ្នឹងប្រមាណតែជាង10នាក់ប៉ុណ្ណោះដែលមានអាជ្ញាប័ណ្ណឲ្យចុះចតនៅក្នុងប្រវៀនជនហោះមួយនេះប្រវៀនជនហោះនៅក្នុងប្រទេសភូតាននេះមានឈ្មោះហៅថាប៉ារ៉ូពេលនេះយើងបានចុះចតដោយសុវត្ថិភាពហើយកំពុងបន្តដំណើរទៅកាន់ការិយាល័យនគរបាលអន្តោប្រវេសន៍ដើម្បីធ្វើបែបបទចូលសីតុណ្ហភាពនាពេលនេះម៉ោងប្រមាណ7-12ថ្ងៃត្រង់គឺប្រមាណ5អង្សាសេតែប៉ុណ្ណោះអ្វីដែលគួរឲ្យកត់សម្គាល់នោះគឺអគារប្រកបដោយរចនាបថសិល្បៈធ្វើអំពីឈើហើយក្បូរក្បាច់រចនានោះទៀតសោតគឺមានលក្ខណៈប្លែកគួរឲ្យចាប់អារម្មណ៍ហើយពិសេសជាងនឹងទៅទៀតនឹងគឺសម្ភារបំពាក់ទាំងប្រុសទាំងស្រីរបស់គេនឹងគឺគេរក្សាសម្ភារបំពាក់បែបប្រពៃណីរបស់គេ
ยนต์ฮาปาโรตู้ลมอมหายสายเปียนสมัยโยวาลีนั้นคือเมียนแต่ใบกะไลแต่ปนอกจังไห้มันเมียนกาลงบาเต้ในขนมกาดาโรไอวันตะบอกยืนการเงียบันตอบเตียนนุคือตีมุ้ยยังไตรโดนลุยบาสันจีเมอร์ตื้อเมียนเนี่ยดำรังชัวชราเป๊กฉันยังอาจำแต่โดในทางคล้ายกับบานปีโป้ไอ้ในประเทศนี้มีนลุยเดล้าก็อาจายบานได้รูปไปวัดโทระหว่างประเทศพูตานมีนชั่วโมงหายทางนู้นรันหรือก็หายทางนู้นนู้นก็บานได้หายอัตราประตูประระหว่างเก๋คือมูลเดล้าสมาดังไปสับนู้นการเงียตีปีระบอบเยอะคือติงซิมการ์ดอ่อยหายตัวทานในตีนี้การติงซิมการ์ดนั้นมันใส่สบู่เตะสมบัติในตามที่ซากระดอยซิมการ์ดในตีนี้เหียงทลายบันติคือตำไรประมาณจิตมาเพย์ดอลลาร์สำหรับระยะเปย์ปลามวยติดเช่นมาดอกหางกลายเพี้ยมยังแต่ตัวกาสวาโก้ปีบองแม่กเตกรมหุ่นพูตานลิดดิงทราเวลหายวัตถุอนุสาวรีย์สำหรับสวาโก้เยิ้งคือกันไซน์กระหอมได้เปรียบบานโดยจียอนโดยฉนอกได้ปาโรเหมือนเมนจิริตดีระบอบปฏิพูตานเตริตนีระบอบพูตานมีชมพูถัดทิมพูได้ทัดในประมาณเชียง50กิโลเมตรปีปาโรยังจำบัตรถอยทัวร์ดำเนาประมาณระยะเป็นมวยเมาต์ติดเติบแต่รอทีมผู้โปรดทานดับเบิ้ลอัตเตะประมาณในตีนี้คือแต่หาสับกะโลไม้ตอนนกน้องมวยเมาต์ในตามเพลย์ปีปาโรช่วยหมอกกันทีมผู้ยังบานสังเกตเคยมีนตุงจำรอโปรเจชันจองในสเตอร์ครุปตี้กันไหนบองแม่ก็เตะดอยจำนานระหว่างยังมาปรับท่าตรงนู้คือเทอร์ล้างสำหรับบอลสล็อตสมโปรเจตรงถึงอ่อนนู้เมียนตรามโปรคือโปรซอเขียวกระห้องใบตองเนื่องได้ดำนางอ้อยได้ตัดเลิงช้อให้ดังไปเมย์สำหรับกันไหนทว่าเกปราตรงโปรซอสดได้สำได้แต่เลือกันไดสำหรับสะซอบหรือก็ชื่อกันไดได้อุตุตดอบปากาไรจุนในไปได้ยังบานมาดอริจินีทิมพูไฮการเงียดได้สำคัญบำพอดบำตอบปีนี้คือเรากันไดยามบ่ายมาโฮพูตานคือมันเจ้าชีสนั่งตดอโกนเตให้อาหารประจำชีสระบอกเก้คือมาเต้จมหอยชีสได้แก่หอยทาชิลลี่ชีสหายเอาไว้ได้มันอาจเจ้าบานเนื้อเวเลเปดีนั่นคือสระเบียดได้ผลัดหนึ่งตองสระบันตอบปีตัวตัวเตียนบายหายเยินเถื่อดำน้าบันตอแต่หมกเตียดกาบาบอลในขนมริทนีทิมพูหรืออาจจะใหญ่บางทางในขนมประเทศพูตานคือมีลักษณะหล่อภาษาเหมือนเต็นเนี่ยบาบอลต่างอ้อคือมีอาชีพสายขี้กบัวชีไปเซ็ตในไปแต่เคยมีดานาปรองชลองพลังนั้นคือเกตันแต่ชกล้านเอาเนี่ยดาชลองนั้นชลองตื่นจิมมอนสันในขนมประเทศพูตานคืออดมีเพลิงสต็อปเตเราจวนาจราจอต่างอ้อคือสัตว์ในกรงกาบนเชียดอยได้ระบบวิจราจอหายในหายคือจมุนสนายมุ้ยในตรงประเทศพูตานรมณียธานตีมุ้ยได้เยื่อหนึ่งแต่ตัวสนาคือแจกได้ประจำติกรงทิมพูได้เชียภาษาอังกฤษก็หาย National Memorial Chotanมุนเปยยืนตึงออกนี้โจตึกนองตัวแจดได้สมนอมอารอมเนี่ยตึงออกนี้มองสกอร์จ้วงบ่งว่ารมดอกกั้มบันติกสัน
จวงบงวารมดอกกันนี่คือมีนสเตอร์กรบตีกันไลน์แต่อ๋อในขนมปฏิภูตามมันทาวัดอารามตีสการะโบจีสถาบันรัฐไอกจนนานาเตคือตายแต่มีนจวงบงวารมดอกกันนี่บันดาลเนี่ยได้โจตะกันตีตังวัดอารามเนี่ยนี่คือจำบัตรไตเตอร์บ่งวอลจูงรมดอกกันนี่ตามติดได้ตันเนลกาคือมีนจมเนื้อท้าแบบใบบันดังเจงไอ้อ้อปีคลุนในกรรมปีเวรีเต็งหลายได้เยอะบานประปัดกันลองเมาหายสำเร็จจูงได้บันลือล้างในไปได้ยังบ่งวอลนั้นเชื่อสัญญาปรับท่าเยื่อบานมาดอตีตังมูลีหายหายอัติธานจัดตดอบรรดาเตวดาหนึ่งอารกระเนี่ยตาได้ไทยได้ซาในตีดีอมปีวัดตมิ้นของบ่อยยืนไปดิบ่งบ่จูงจอบสับกรุบอ๋อหายบานในทายเยิ้มรุมดอกกำบานหายเยิ้มก็บันโตดับนาโจเตอร์ตีสการะโบเชียคือแจกได้ทิมพูบันโตตะเตียดแจกได้มูลนิเตอร์แต่ก่อสร้างล้างขนมประมาณชั้นนำมาป้อนประมูลน้อยจัดสับบูนดีเตคือขนมบบน้องอุตุตดอลอตัยตะเปรียบหากสัตว์ราชการตีใบในปริเชียนจะผูตานคือเปรียบบาดจิกเมดอกมีวางฉุกดอยซาเปรียงซอยตีวงกุดในขนมประจุนมียุคประมาณแต่สายสบูนเปรียโฮซาสลบปะนังสำนองสถาปัตยกรรมคือโยกลมน้อมตามแบบตีเบได้การปุตตศาสนามหายินนิกายวัชรยินรูปเรียงระบบจัดได้คือมีสันธานโดยจิตโทกาแบบปีระมิดมีกัมปูบุญจ้อนเลียบตะดอยโปซอหายในภายในกัมปูนั่นคือมีเลียบตะดอยโปเมียทวีโจตะกันจัดได้นี้มีบุญตื้อหาตื้อที่มวยที่มวยนั้นมีคลองทวีปเซมเซมนี้ได้คลองทวีปที่มวยที่มวยนั้นเกี่ยหาทำมันดละหรือเพศศักดิ์มาเยอะหาทำมันโดมันโดตัวนั่งเป้ได้โจตดอพนายขางขนองในใจได้พยมเพียงกาจับรำอย่างคลังหายชีพใส่คือเพียงปะเอาปลุกปะได้มาเพียจราดนั้นมีกายวิกาตามใบรวมเพลปัจจุบันสาวสดายปะระเวนในขังขนมจัดได้หรือขนมวัดเนียนในปฏิภูตานคือมันตรัยบานอนุญาตอัยทอดโนเตตามจุ่มเนื้อกาฉละรุกใบรวมเพศแบบนี้คือจีจุ่มเนื้อใบศาสนาระบบผู้เก๋ดาวโยธาคือจิกาบัญเจงเจ้าอ้อยอ้อในบาปกรรมหนึ่งอัปเมียงโกตึงไล่ปีขนมล้วนหรือปีแดนได้ระบบผู้เก๋กลายปีปะเดมาเนียเนียแต่เตะตรงจะมวยดังเตเวะหรือมวยก็สถาปนักระบบปฏิเกนั้นคือมีรูปชายาและระบบเปรียมาสัตระบบเกนั้นครบจำนวนเอาไว้แต่กูไอ้กอดสมกอมวยเตียนนี่คือเคยมีมาดูมันเนียจะจราบบานดาปฏิสันจงเวงจัดใดมวยนี้ปัจจุบันผู้ตั้งต้องอ้อมมีจำเนื้อทางขนมมวยชีวิตบอกเกบาสันจีบานดามวยแสนจุ่มจงเวงตีสการะโบเชียรีก็ศาสนาสถานมวยนาโนในเปสลับตื้อปุ๊กเกดังบานแต่การในขนมพกพูมได้ละอภาษาหรือก็บานภาษาล่างในเปได้จับกับนัดในชีดขางมุกบรรทบปีจัดได้ทิมผู้หายยืนเตยโรคกันไลน์สำคัญมวยเตี้ยได้จีอัตตาสัญญาณระบบริทีทิมผู้ตายมาดองคือเกฮาท่าบรรทีทิมผู้ได้จีภาษาระบบเกฮาท่าตาซิโชซองปีทาซองนี้บาสันชิยังปลายอจอมคือมีในท่าบ่อนเตียหายกรบไทยกรุบกรองถึงอ้อระบบประเทศพูตานกันไล่ได้ชี้อัตสัญญาณระบบตำบลในมวยในมวยนั้นคือตายแต่เมียนเปียจงนี้ชอบมาชี้มวยระหดในตามไฟโจเต๋อคือเมียนหลงอ้อแต่ดาวซูนจะบ้า
กาจำรอกปอหายชีพิเศษนุ๊กคือดาวเชอร์ประจำชีตระวักเก้ได้หายถัดดาวสโลหรือก็พิศอังเฟกหายไซปรัสดาวเชอร์มวยเตี้ยได้กู้ไอ้กับสมก้อในขนมสูตรนี้คือดาวแมพโพลได้ชีดิมบัตสัญญาระบบประเทศแคนาดาเตะตรงหนึ่งประวัติระบบอาเกียมวยนี้อาคีมวยนี้ตระบาลก่อสร้างตำบลล่างตั้งปีประมาณศตวรรษที่ 13 โดยสมเด็จสังลามาเมาปิติเบปตัยกรอยมอกในประมาณเปียกดาศตวรรษที่ 17 บิดาสถาปนิกระบอบชนชาติภูตานั้นบานปราประอาคีมวยนี้ชีสำนักปริจเวียงพ้องชีวัดอารามพ้องหายก็บรรทออปราระหดมาดอสับทั้งไงนี่เราปิดบ้านบรรจบการตุสนาในขนมเกียร์ในหายยืนใจมาวิ่งคือคืนดอมาวเกบังโฮตุงเจียจจอกแต่มาดองบรรจบปีปีกันไล่สำคัญสำคัญมากยืนบ้านเตยสำระหนึ่งสำอาดกายปฏิสันในขนมสัทธาเกียร์ระบายเยิ้มได้ในจอมกันดาวติกรองทิมพูแต่มาดองกาได้คำสามเนี่ยเป็นหลังยึดในขนมริจดีทิมพูคือมันมีเอาไว้ได้เตยกล้วยปุ้ยบารอมนุเตปัจจัยเอาไว้ได้เก็บบานปรับเยอะนั่นคือเยอะถ่ายประหยัดมันติดเรื่องชกายปีโปรไอ้ในขนมตีนี้คือสมบูรณ์แต่ดาวชกายอนาถาในตามดองเคยจีจาร์ท่าจีชกายอนาถาก็โดนจีอัตราปีโปรไอชกายในตีที่ทอดให้ประชีจนครบเนื้อดักจำในเอาครบตะเตะหายบองกาปีจำนวนโควิดนู้ปุ๊กชกายให้ตึงอ่อนนั่งเตยบานเปรียมาสัตว์บัญชีกรมองกระแหนนั่งจมอันนาฮาโยกมาเอาทางเตียดพองก่อนไลน์ได้เมียนบัญชีประหยัดเพียบบมพอดในทีมผู้หรือชีก่อนไลน์ได้เป็นนิยมบมพอดสำหรับยูเวนุคือปุชินเนลิกาหรือก็เกี่ยวกับคล็อกทาวเวอร์สแควร์จิตุเตยตีก่อนไลน์มวยนี้เตยบานปลาสำหรับชีกาสัมได้สาเทียนะเนียดีให้บอดเบียนกาสัมได้อย่างไวเต้เวคลายเต้ชีกันไลประมอพดมประวัติยุบวัยขนมกาฝึกหัดสกรรมอภิเษกเซมโดยจีหัดรามหรือก็หัดสัมได้อย่างไวมวยพยมส่งบรรจบกาดากำสามทั้งไงตีมวยในริทรีทีมผู้จีมวยนังปะริยากะในขนมคลับกำสามดอมเมียนประชีประยะเพียบบำพอดในริทรีทีมผู้ส่งคอมพลีทช่วยไลค์แชร์เฟซบุ๊กระบบยิงขยมพองให้คอมพลีทช่วยสับสไครต์ชาแนลยูทูบระบบขยมบาทพองได้